我哋喺考虑过新冠疫苗供应同埋疫苗接种嘅运作情况之后咧，就决定扩大优先组别嘅涵盖范围，让更多渴望接种疫苗嘅市民可以尽快接种，护己护人。疫苗接种计划嘅优先覆盖范围咧，就会扩展到30至59岁嘅人士，同时咧亦都会增加两个嘅组别，一个咧系喺香港以外就读嘅16岁或者以上嘅学生，第二个组别咧就系家庭佣工。经过扩大范围之后咧，优先接种组别嘅覆盖人口咧，基本上都超过550万人，即系话咧16岁以上嘅人口咧超过80%噶啦。以上新增的優先接種人士咧，由聽日開始上晝9點就可以去到疫苗接種計劃的專題網站的網上預約系統預約咧，去社區疫苗接種中心、18間醫管局的普通科門診診所接種疫苗。佢哋咧亦都可以到私家醫生診所預約接種。